పద్యాలు ఏరా కనలేదా పోతన భావాలు రారా వినిపిస్తా తిక్కన చెప్పిన సంగతులు కనులారా చూపిస్తా జీవిత సత్యాలు అన్నిటికర్థం ఒకటేలే బతుకుల భారం ఎందుకనే నేడైనా మరి రేపైనా మూడు పూటలే ఉన్నవిలే ఆకలి కోసం కాకుండా ఆశల పరుగులు మనకొద్దే పెద్దలు చెప్పిన పాఠాలు మరొక పాటించేద్దాములే. ఎనిమిది వంటలు చేస్తే భార్యలు నౌకరి చేస్తే తప్పే లేదు సోదరా బినరా కన్నా. శ్రీ శ్రీ విప్లవమే అయినా సినారే గీతాలే అయినా సినిమా సిరి వెన్నెలైనా చెప్పేది మనకేగా. తికమక దిగులు ఉరుకుల పగలు మనకే ఎందుకు విసిరయ్యటు జరగని కలలు నలుగురి కథలు ఇది చెయ్యటు వృధా నేయటు పలువురి కొరకు దొరకకు ఎరకు జరుగే అని పక్కకి నెట్టు అసలిక వినకు మొదలిక మనకు బదులే ఎరుగని లైఫే సెట్టు. రంబు నొక్క పొలిక నుండు చుట్టూ ఉన్న చుట్టాలంతా ఒక్కటేరా ఫ్రెండ్. సాయం అంటే చెక్కేస్తారు నెక్స్ట్ సెకండ్ పక్కకెళ్ళి పొడుస్తారు అదేరా ట్రెండ్. కోకే చూసుకో మరి అసలు కంఫర్ట్ సిల్లి సిల్లి రీజన్స్ అని జోబీలో పెట్టు. కూలీ అయినా కుర్చీ అయినా హంగ్రీ ట్రీట్మెంట్ గుప్పలో అన్నం గుండెల ధైర్యం మధ్య సీక్రెట్. చిన్నప్పటి నుంచి చూస్తున్న ఒక్కటే బ్రాండ్ చదువుకుంటే చాలు అని తీసేశారు ఫ్రెండ్. చదివినాక జాబు అని ఎక్కిస్తారు హెడ్. ఇది ఎండు కానీ పంచాయతీ అర్థం చేసుకో ఫ్రెండ్. చుట్టూ ఉన్న దోస్తులతో కంపారిజన్స్ ఇంటి చుట్టూ మంది పెట్టే ఇరిటేషన్స్ వింటూ చూస్తూ ఉంటే పోతుంది పేషెన్స్. షుగర్ బీపీ వచ్చి అవుతావు యువర్ని పేషెన్స్. ఏరా వినలేదా వేమన చెప్పిన పద్యాలు ఏరా కనలేదా పోతన భావాలు రారా వినిపిస్తా తిక్కన చెప్పిన సంగతులు కనులారా చూపిస్తా జీవిత సత్యాలు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.